गुरुब्रह्म गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम नमो ब्रह्मदेभ्यो ब्रह्मविद्या सांप्रदाय कर्तृभ्यो वंश ऋषिभ्यो महाभ्यो नमो गुरुभ्यः सर्वोपप्लवरहित प्रज्ञान घन प्रत्यगर्थो ब्रह्मैवाहमस्मि अहं पदार्थरहितः। మానవాళి సుజ్ఞాన దీపమైన ఈ గురుగీతామృతమును నిత్యము ఆలకించి గురుపాదమును సేవించి తరించగలరని విశ్వసిస్తూ మీ సేవలో శ్రీమత్కారుణికం మహాగుణనిధిం పూర్ణప్రభాభాసురం నిర్ద్వంద్వం నిరపేక్షకామమలం నిస్సంగమాద్యం విభుం నిత్యానందమయం నిరీహమతులం నిర్ముక్తకర్మాధికం శ్రీకృష్ణాఖ్యగురుం భజేహ మనిషం శ్రీచిత్తసంతోషణం ప్రకాశ సమానమగు దయగలవాడును శాంతి మొదలగు మహాగుణములను కునికిపట్టైనవాడు పరిపూర్ణమగు ప్రకాశముతో వెలుంగుచు సుఖదుఃఖ శీతోష్ణాది ద్వంద్వములు లేనివాడు దేనిని కోరక యుండెడివాడు నిర్మలుండు శబ్దము మొదలగు విషయ సుఖములతో కూడిక లేనివాడును సమస్తమునకు మొదటివాడును అంతటను వ్యాపించి నిత్యమగు ఆనందమే రూపముగా గలవాడును అసమానుడును కాయిక వాచిక మానసిక వ్యాపారములనన్నింటినీ విడిచియుండెడివాడును ప్రకాశ చిత్తముల కానందరూపుడును సాక్షాన్ మహాలక్ష్మికి మనస్సంతోషము చేయువాడునగు శ్రీకృష్ణుండను సద్గురు స్వామిని నేను సేవించుచు గురుస్వరూపుడ నేనేనై ఏకభావమును పొందుచు ఊర్ధ్వాన్మాయ గురోః పదం త్రిభువనోంకారాఖ్య సింహాసనం సిద్ధాచార సమస్త వేద పఠితం షట్చక్ర సంచారిణం అద్వైత స్ఫురదగ్నిమేకమమలం పూర్ణప్రభాశోభితం శాంతం శ్రీగురుపంకజం భజ మనశ్చైతన్య చంద్రోదయం. ఓ మనస్స, సమస్త ఉపనిషత్తుల యందును పరమాత్మ స్వరూపమునకు స్థానమైనది
స్వర్గాది లోకములు మూడును ఓంకార సింహాసనమైనదియును సమస్త వేదములయందు చెప్పబడినదియు మూలాధారాది షట్చక్రములయందు సంచరించుచున్నదియు అద్వయ స్వరూపమై ప్రకాశించు తేజోమయం అద్వితీయ నిర్మల నిండైన ప్రకాశ స్వరూపమై చైతన్యమను చంద్రోదయం కలిగినదియు శ్రీ గురు పాదపద్మములను సేవించుము. నమామి సద్గురుం శాంతం ప్రత్యక్షం శివరూపిణం శిరసాయోగపీఠస్థం ముక్తికామార్థ సిద్ధిదం ముక్తికామార్థ సిద్ధిదం. ప్రత్యక్షముగా శివస్వరూపుడు జీవబ్రహ్మైక్యమనడి యోగపీఠమను సింహాసనమందుండి మోక్షాపేక్ష యొక్క ప్రయోజన సిద్ధి నొసంగు పరిపూర్ణమైన సద్గురువును గూర్చి శిరస్సుతో నమస్కరించుచున్నాను. ప్రాతశిరసి శుక్లాబ్జం వినేత్రం ద్విభుజం గురుం వరాభయకరం శాంతం స్మరేత్ నామపూర్వకం. జనన మరణ ప్రవాహ రూపమైన సంసార భయమును పోగొట్టువాడును శిరస్సున తెల్లతామర పువ్వును ధరించువాడును రెండు భుజములు గల ఆ సద్గురువును గూర్చి శిరస్సు నామోచ్చారణ పూర్వకముగా ఉదయకాలమునందు ధ్యానించవలెను. ప్రసన్నవదనాక్షంచ సర్వదేవస్వరూపిణం తత్పాదోదకజాధారా నిపతంతి స్వమూర్ధని తయా సంక్షాళయే దేహే అంతర్బాహ్యగతం మలం తక్షణాత్ విరజో భూత్వా జాయతే స్ఫటికోపమా. సర్వదేవత స్వరూపుడైనట్టి ప్రసన్నమగు ముఖనేత్రములు గల గురువును స్మరించి ఆ సద్గురు పాదోదకము వలన ఉద్భవించిన ఉదక ధార చేత దేహము యొక్క బాహ్యాంతరములయందు శుద్ధి గావించిన శిష్యుడు స్ఫటికమణితో సమానుడగుచున్నాడు. తీర్థాని దక్షిణే పాదే వేదాస్తన్ముఖమాశ్రితాః పూజయేదర్చితం తంతు తదభిధ్యానపూర్వకం. ఏ గురువు యొక్క కుడిపాదమునందు సమస్త పుణ్యజలములను ఏ గురువు యొక్క ముఖమునందు సమస్త వేదములను ఉండుచున్నవియో అట్టి పూజ్యుడగు సద్గురువును ధ్యానపూర్వకముగా పూజించవలేను. సహస్రదళ పంకజే సకల శీతరశ్మిప్రభం వరాభయకరాంబుజం విమలగంధపుష్పాంబరం ప్రసన్నవదనే క్షణం
सकलदेवतारूपिणं स्मरेच्छिरसि हंसगौ तदभिधानपूर्वं गुरुं तदभिधानपूर्वं गुरुम्। చల్లని వెన్నెల వెలుగు వెదజల్లువాడు, సంసారాగ్ని సంతప్తులకు భయనాశనము కలుగజేసెడి, అభయముద్రతో కూడుకొనిన హస్తాబ్జములు గలవాడును, నిర్మలమగు గంధ పుష్ప ప్రకాశమానమగు ముఖనేత్రములు గల సర్వదేవతా స్వరూపుడు, శిరస్సునందు సహస్రార పద్మమునందుండెడి హంసస్వరూపము పొందిన గురువును నామోచ్చారణ పూర్వకముగా తలంపవలయును. గుహ్యాత్ గుహ్యతమం సారం గురుగీతా విశేతః త్వత్ప్రసాదాచ్చ శ్రోతవ్యా తత్సర్వం బ్రూహి సూతనః। ఓయి సూత, గురుగీతలను ఈ అనుగ్రహము నుండి వినదగినవి కనుక సమస్త రహస్యములలో మిక్కిలి రహస్యమును శ్రేష్టమగు ఆ సమస్తము మాకు తెలుపుమాయని శౌనకాది మహామునులు ఋషులు సూతుని గూర్చి అడిగిరి. అప్పుడు సూత మహర్షి ఈ విధముగా, కైలాసశిఖరే రమ్యే భక్తి సాధనహేతవే ప్రణమ్య పార్వతీ భక్త్యా శంకరం పరిపృచ్ఛతి శంకరం పరిపృచ్ఛతి। మనోహరమగు కైలాస పర్వతమునందు భక్తితో జనని పార్వతి ఈశ్వరునికి నమస్కరించి భక్తి సాధన కొరకు ఇలా అడుగుచున్నది. ఓం నమో దేవదేవేశ పరాత్పర జగద్గురో సదాశివ మహాదేవ గురుదీక్షా ప్రయచ్చమి। పరమేశ్వరునికి పార్వతీదేవి భక్తి ప్రపత్తులతో నమస్కరించి, స్వామి నాకు గురుదీక్షను ప్రసాదింపుమని ప్రార్థించెను. భగవన్ సర్వధర్మజ్ఞ వ్రతానాం వ్రతనాయకం బ్రూహి మే కృపయా శంభో గురుమహత్యముత్తమం గురుమహత్యముత్తమం। ఓ దేవదేవ, నీవు మిక్కిలి దయతో సమస్త వ్రతములలో గొప్ప వ్రతమును శ్రేష్టమైన గురుమహత్యమును నాకు తెలుపుమనియను. కేన మార్గేణ భో స్వామిన్ దేహి బ్రహ్మమయో భవేత్ తత్కృపాం కురు మే స్వామిన్ నమామి చరణౌ తవ। ఇట్లు ప్రార్థించిన పార్వతీదేవి, ఓ స్వామి, జీవుడు ఏ మార్గము ద్వారా పరబ్రహ్మ స్వరూపమగును, నా కొరకు అట్టి మార్గమును దయచేయమని స్వామి పాదములకు నమస్కరించి ప్రార్థించింది. మమ రూపాసి దేవి
स्वमतस्तत कथयामि ते लोकोपकारकः प्रश्नो न केनापि कृतः पुरा ఓ పార్వతి, పూర్వము లోకోపకారముగు ప్రశ్న ఎవరి చేతను చేయబడలేదు. నీవు ప్రత్యక్షముగా నా స్వరూపురాలవైతివి కావున తెలుపుచున్నాను విను. దుర్లభం త్రిషు లోకేషు తశృణుష్వ వదామ్యహం గురు బ్రహ్మ వినా నాన్యః సత్యం సత్యం వరాననే. ఓ దేవి, ఈ ముల్లోకములలో పొందుట కలవి కానిది చెప్పెదను వినుము. పరమాత్మ స్వరూపము తెలియజేసేది గురువు. పరమాత్మ స్వరూపమే ఇది సత్యము సత్యము. జపస్తపోవ్రతం తీర్థం యజ్ఞోదానం తదైవ చ గురుతత్వమవిజ్ఞాయ సర్వం వ్యర్థం భవేత్ ప్రియే. ఓ దేవి, జనులు గురుస్వరూపం యొక్క నిజస్థితిని తెలుసుకొనక తాను చేసే జప తప నియమములు, గంగాది పుణ్య తీర్థసేవలు, యజ్ఞ యాగ గోదానములు ఇవన్నీ గురువు ముందు నిష్ప్రయోజనములే. యదంద్రి కమలద్వంద్వం ద్వంద్వతాపనివారకం తారకం భవసింధోచ్చ శ్రీగురు ప్రణమామ్యహం శ్రీగురు ప్రణమామ్యహం. ఏ సద్గురువు యొక్క పదకమలములు శీతోష్ణ మొదలైన ద్వంద్వ దుఃఖములు పోగొట్టునవియు, సంసారమును తరింపజేయునవియో అగుచున్నవియో అట్టి సద్గురు గూర్చి ఈశ్వరుడనైన నేను గురువందనము చేసి చెప్పుచున్నాడు. స్వదేశికస్యై వచనామ కీర్తనం భవేదనంతస్య శివస్య కీర్తనం స్వదేశికస్యైవ చ నామ చింతనం భవేదనంతస్య శివస్య చింతనం శివస్య చింతనం. జనుడు తనకు బ్రహ్మజ్ఞానోపదేశము చేసిన గురువు యొక్క నామమును స్తోత్రము చేయుటయే శివుని యొక్క నామస్తుతి అగును, ధ్యానమగును. కాశీక్షేత్రం నివాసచ్చ జాహ్నవీ చరణోదకం గురుర్విశ్వేశ్వర సాక్షాత్ తారకం బ్రహ్మ నిశ్చయః. గురువే విశ్వేశ్వరుడు, గురు నివాసమే కాశీ, గురు పాదోదకమే గంగా భవాని. గురువుచే ఉపదేశింపబడి నిశ్చయమైన బ్రహ్మజ్ఞానమే
తారకోపదేశముగాను అగుచున్నది. అట్టి తారకోపదేశము ఒక్క గురువు వల్లనే సాధ్యము. గురుసేవా గయ ప్రోక్త దేహస్యాదక్షయో వటః తత్పాదం విష్ణుపాదం స్యాత్ తత్ర దత్త మనస్తతం. గురువు విష్ణు స్వరూపుడుగా అభివర్ణితుడగుచున్నాడు. గురు సేవయే గయ, గురు శరీరమే అక్షయ వట వృక్షము, సద్గురు పాదమే విష్ణుపాదము. గురుదేవుని అందించబడిన మనస్సే సర్వవ్యాపక రూపమై చిత్ స్వరూపముగా నున్నది. క్రిమికోటిభిరావిష్టం దుర్గంధిమలమూత్రకం శ్లేష్మరక్తకఫైర్మాంసై నదం చైతత్వరానని. ఓ పార్వతి, ఈ దేహము అనేక పురుగులతో కూడినదై చెడు వాసన గలదియు, మలమూత్రములు గలదియు, తెమడ కళ్ళె రక్తమాంసములతో కూడుకుని ఉన్నది. సంసార వృక్షమారూఢాః పతంతి నరకార్ణవే యస్తానుద్ధరతే సర్వాన్ తస్మై శ్రీ గురవే నమః. జనన మరణ దుఃఖాత్మకమగు సంసారమను మహావృక్షము అధిరోహించి మానవోపాధి నొంది జీవులు నరక సముద్రమునందు పడుచున్నారు. అట్టి మానవులందరినీ గురువు జ్ఞానోపదేశము చేత ఎత్తి రక్షించుచున్నాడు. అట్టి గురువుకు నమస్కారం. స్థావరం జంగమం వ్యాప్తం యత్కించిత్ చరాచరం త్వం పదం దర్శితం యేన తస్మై శ్రీ గురువే నమః. ఏ గురువు చేత స్థావర జంగమాత్మకమై చరాచరాత్మకమగు వ్యష్టి ఉపాధులయందు వ్యాపించియున్న యుష్మత్ పదార్థమైన జీవస్వరూపము చూపించబడినదో అట్టి సద్గురువు కొరకు నమస్కారము. అఖండమండలాకారం వ్యాప్తం యేన చరాచరం తత్పదం దర్శితం యేన తస్మై శ్రీ గురువే నమః. ఏ పరమాత్మచే సమస్త ప్రపంచము పరిపూర్ణమైన మండల స్వరూపమగునట్లు వ్యాపింపబడి ఉన్నదో అట్టి పరమేశ్వర స్థానము ఏ గురువు చేత చూపింపబడినదో అట్టి సద్గురువు కొరకు నమస్కారం. జ్ఞానశక్తి సమారూఢ తత్వమాలా విభూషణి భుక్తి ముక్తి ప్రదాత్రే చ తస్మై శ్రీ గురవే నమః. పరమాత్మ స్వరూప జ్ఞాన సామర్థ్యము పొంది పరమాత్మ జ్ఞానమును పూలమాలలచే నలంకరింపబడి ఆశ్రితులకు భోగమోక్షములను రెంటిని
వెసంగిడి ఆ పరమాత్మ స్వరూపుడైన శ్రీ గురువు కొరకు నమస్కారం.